이걸 나만 모르고 있었네. 삼성전자에서 306리터인 도어 냉장고가 새로 나왔다고 해서 바로 가져와 봤어. 에너지 효율 1등급에다가 방문 설치까지 해주니까 편리함이 끝내주네. 크기도 적당해서 4인 가구 서브 냉장고로 딱이야. 한행동 상냉장 구조라 자주 사용하는 냉장실이 위에 있어서 허리 굽힐 필요가 없고, 냉동실은 서랍식이라 정리하기도 좋음. 디자인도 깔끔하고 색상도 완전 마음에 들. 쿠팡에서 할인받아 저렴하게 구매할 수 있으니 별 5개.